ใจ๋บานใจ๋จื้น เปิ้นเก็บเอาใส่ หอมคึหอมคืน ขอหื้อปิ๊กมาเร็วไว 32 ขวัญ เจ้ามีตี้ไหน เข้าใจ๋ เข้าใจ๋ แล้วมาจุมดวงดอก มาลามีตึงจ๋ำปี๋ มีตึงจ๋ำปา ดอกกะดังงา พุดซ้อนงามเลิศ เมื่อขวัญมาแล้ว ดมดอกหื้อดีใจ๋ ของหื้อถาไหลไปกิ๋นข้าวกิ๋น ของติ๊บ อันนี้ฝีมือละเป๋นของแม่บ้านใส่ไว้นักล้ำ มีอยู่ในขัน สะปะของกิ๋นมันมีนี่ขนาด เก็บใส่ถาดใส่ไว้เป๋นอัน กิ๋นยังน่ะ กำ ปี้กำ ของล้ำๆ ข้าวปั้นกล้วยหน่วย อ๋อ สมมุติเนาะ เจ้า เปิ้นว่าของติ๊บ สะปะของกิ๋นละมีอยู่ในขัน จะเอาต้อนรับขวัญนาคเจ้า ได้เข้ามากิ๋นน้ำกิ๋นข้าว มันมีอยู่นี่กู้ยัง แถมกั๊กมันมีตึงจี๊ด มันมีตึงป๋า แม่เอามาเก็บเข้ามาใส่ มีตึงนมปาด มีตึงนมปัง ของกิ๋นล้ำๆ เกียมนางพร่ำพร้อม เนี่ยเปิ้นว่าข้าวติ๊บน้ำติ๊บ 10 ประก๋าน มันมีของอุ่นของฮ้อนเกียมไว้ในพร้อม เอาใส่ในขันนา มีตึงละข้าวปั้นกล้วยหน่วย เปิ้นตึงหันโดย เอาใส่ในพานนากำ ปี้กำ นมปาด นมปัง ข้าวปั้นกล้วยหน่วย มากิ๋นข้าวกิ๋นน้ำหื้อใจ๋จื้นใจ๋ดี ขอเจิญนาคแก้วละองค์คำ มากิ๋นมาสัน เปิ้นตึงหันโดย แต่ตี้สำคัญข้าวปั้นกล้วยหน่วย ตี้เปิ้นเอามาใส่ แถมกาได้เลี้ยงกายาของเฮาอันนี้นา ได้เติบใหญ่มา ข้าวปั้นกล้วยหน่วย เมื่อขวัญพร้อมมาอยู่ในขัน กิ๋นน้ำอุทากัง เย็นลับ ขวัญได้กิ๋นข้าวละมาลวดกิ๋นน้ำ เปิ้นก็อ้างว่าน้ำอุทากัง เป๋นน้ำใสเย็นเหมือนลงมาจากฟ้า พญาอินทร์ต้านจุ่งประทาน กำปี้กำกิ๋นหื้อล้ำๆ เมื่อขวัญเจ้ามาฮ่วม เจ้า กิ๋นข้าวแล้วอิ่มหนำสำราญ อยู่สุขังละมันยังมาม่วน เมื่อขวัญเจ้านั้นเข้ามาร่วม เฮาละจะอยู่เหียก่อน แถมต้องจะได้ละสนุกสนาน แถมบ่กี่ยามเจ้าจะได้บวช บ่าเดี่ยว 30 ขวัญได้หวนมาหา เข้าสู่กายาเรียบร้อย บ่าเดี่ยวเวลาก่อนตะวันบ่ายค่อย เรียบร้อยบ่มีปัญหา จะเข้าเป๋นสงฆ์ จะเข้าเป๋นพระ เป๋นเพศสมณะ ลูกศิษย์พระพุทธานา ปี๋หน้าจะสืบศาสนาวัดวานี้ต่อ จะได้บวชทดแทนบิดาและมารดา ตี้เลี้ยงเจ้ามาเป๋นแม่เป๋นป้อ สืบศาสนาพระพุทธานี้ต่อ ต้านจะได้อยู่ภายใน ตั้งนี้ไปจะได้หมดได้ใส เข้าอยู่ตังในเจ้าจะได้เข่ง แต่ก้าจะได้เป๋นลูกศิษย์องค์พระพุทธา สืบศาสนาวัดวาตลอด ฝ้ายขาวเส้นนี้เอามาจากเมืองบนตี้เป๋นฝนเป๋นลม แต่ว่าบังบัง สมมุติว่าอี่ป้อมัดคนหัวล้าน มันก็จักจุ่งได้มีผม กันว่าเฮาเอาละไปมัดต้นไม้ มันจักได้ปากเป๋นกำคน วนปี้วน ป้อจะตกลงเอามัดมือหื้อพระนาค เอาหื้ออี่ป้อเป๋นคนมัด นับปะตังนี้อย่าได้เจ็บเป๋นหยัง พยาธิโรคามันจะได้หายขาด อี่ป้อได้มัดมือของพระนาค ฤทธิ์เดชอำนาจจะมีนักเหลือเก่า แต่ก้านาคจะอยู่ดีตี้ข้า พยาธิโรคาบ่หื้อมาหาเน่อ จะมัดแขนซ้ายแขนขวา มันเถิงเวลาบ่ายค่อย ไฟเส้นตี้สองฤทธีบ่ใจ้ด้อย อันนี้ตึงบ่มีปัญหา นางเตวดาลอเอามาปันฝาก เอามัดมือพระนาคอยู่กับวัดกับวานา ปี้กาอยู่ดีตี้ข้าตั้งนี้ไปตลอด ไฟเส้นตี้สาม ไฟป้อฤๅษี จะมีฤทธีเปิ้นว่าสุดยอด อยู่วัดอยู่วาตั้งนี้ไปตลอด จะได้มีใจ๋ จะได้มีโจค คาถาเสี้ยง ต๊อก นารีเส้นตี้สาม ไฟงามไฟดี เพราะป้อฤๅษีเปิ้นเอามาปันฝาก ไฟเส้นนี้เส้นดีเส้นงาม ได้เมื่อเป๋นทหารไปปราบผู้ก่อการร้าย เป๋นทหารผ่านศึกลูนี่ จะขอมัดมือนาคไว้ จะได้อยู่ดีสุขี ตั้งนี้ต่อไปจะเป๋นตุ๊เป๋นเจ้า จุ่งได้อยู่ดีกิ๋นดี นี่ปี้นา ศีลสมาธิปัญญาจะได้ขาด จะได้อยู่วัดกำศาสนาของพระพุทธาตี้เฮาไหว้เฮากราบ ครูบาหม่อนปู่แก้วตึงทราบ ว่าลูกหลานปากั๋นมาบวช แถมเจ้าจุ่งอยู่ดีสำราญ อยู่ดีกิ๋นลำตั้งนี้ตลอด ไฟเส้นตี้ห้า ราคาตึงแปงจากหลวงปู่แหวน เขตอำเภอปาง ก็เฮาละไปสอตั้งปี๋ 19 เขตอำเภอเป้า เอามามัดแขน เป๋นไฟเส้นดีและเส้นงาม พละก๋ำลังเจ้าตึงจะแฮงแหน่ง ปี้แนงองค์หลวงป้อแหวนละเอามาปันมอบ ดอกปี๋ 19 แล้วนะ ไฟเส้นตี้หก นี่กาละป้อเจ้าครูบาว่าดีตลอด ครูบาศรีวิชัยท่านได้เอาปันมอบมัดมือพระนาคต๋นดีต๋นเด่น แต่กาเจ้าจะมีศีลสมาธิปัญญา อยู่วัดอยู่วาใผจะอ้างอวด บ่าเดี่ยวแถมเส้นนึ่งกา มันก็ดียิ่งแล้ว เจ็ดเส้นน่ะ ก็ซ้ำเป๋นไฟป้อครูบาแก้ว ชยเสนนง อดีตนักหนา เพราะละท่านเป๋นเจ้าวาระเจ้าวัด หลวงพ่อแก้วเปิ้นเอาได้ปันมากา ปี้กาฝากป้อครูบามามัดแขนพระนาค เจ้าจะได้อยู่ดีสุขีและสุขี มีโชคชัยดีนี้ก็ขนาด จะได้มียศมีลาภ ฤทธีละร้ายกาจหยังตึงบ่เต้า กาโดนไฟเจ็ดเส้น เอาเข้ามากุม มันจะเป๋นมงคลกับองค์พระนาค ต่อไปจะสุขสามประก๋าน จะได้อยู่สอนธรรมวงศ์วานปี้น้อง ตึงละบ่ได้เดือดร้อน เผื่อแผ่ปี้น้องญาติโยมวงศา เฮาละจะจ้วยปูนป้อปูนแม่ ตี้เปิ้นได้เลี้ยงเฮามา นาปี้นากิ๋นนมอี่แม่มาตั้งแต่น้อยเถิงใหญ่ แม่น แตนคุณบิดามารดา จะได้ตอบคุณละบิดามารดาตี้เลี้ยงเฮามา จ๋นได้เวลาลูกน้อยบ่ใหญ่ ลูกฮ้องลูกไห้แม่เอาดมหื้อดื่ม แถมบุญคุณป้อแม่นักมหาศาล จะเอาหยังมาปานมาเปรียบตึงบ่เต้า น้ำเผิ้งน้ำมิ้นตี้ว่าหวานเป๋นลม ยังบ่เต้าน้ำนมมารดาแม่ไทย และเลี้ยงลูกบ่ใหญ่เปิ้นก็กองหื้อใหญ่ ตั้งใจ๋เปิ้นสั่งละเปิ้นสอน บ่เดี่ยวลูกเต้าละจะเข้ามาบวช เป๋นตี้อ้างตี้อวดในเขตอบวร นานอน ปี้นอนเอาน้ำธรรมกำสอนมาเป๋นตี้เปิ้ง เพราะเฮาถือพุทธศาสนา บ่าเดี่ยวละนี้กาละปอจะคอนจะเกิง ละเอาศีลเอาธรรมมาเป๋นตี้เปิ้ง บวชทดแทนคุณโยมป้อโยมแม่ แน่นอนคุณป้อ 21 คุณแม่ 12 อันนี้ตึงแน่นอน อะหยังตึงบ่เต้า นะโมตัสสะ ภะคะวะโต อิติปิโส นะโมพุทธายะ กะแถมสักกำต้านจะได้เป๋นพระ ตึงบ่ละตางพระศาสนา ศีลตึง 227 เลวะดอยสะเก็ด อี่ป้อเขาว่าได้มา นาปี้นา กันว่าเถิงเวลากำเดียวจะได้บวช เดี๋ยวเอาตุ๊ลุงมาไถ่ ลันละว่าเถิงเวลาวันเพ็ญเขากาสู่จ้างเอาจ๋นได้ ไปหมด เมื่อพระนาคเฮาได้มัดเอาไว้ จะได้เอาป้อครูมาไถ่ ป้อแม่มีไหนบ่ฮู้ บ่ฮู้จัก แถมก็สำหรับป้อแม่เอาไว้ตังหลัง อันตี้สำคัญก้อยฮ้องเอาตุ๊เสี่ยว บ่าเดี่ยวห้าองค์จะเป๋นต๋นบุญ จะเอาตุ๊ลุงมาเป๋นป้อแม่กา เป๋นลูกศิษย์และลูกหา ตาโยมและต้านเจ้า ป้อแม่เก๊าเฮายังละบ่หันนะ คนใดเป๋นป้อ คนใดละเป๋นแม่ เปิ้นยังบ่มีจื้อบ่มีนาม นานุน ปี้นุนฮู้จักกะตุ๊ลุงต๋นเดียวเต้าอั้นเนาะ ตุ๊ลุงอะหยัง เพราะมีหลายต๋น ตุ๊ลุงปาน ตุ๊ลุงปาน ก็ฮ้องตุ๊ลุงปานไปมาจะใด หลวงพ่อพระครูพิสารเจติยาลักษณ์ เจ้ามานะเจ้าวัด จะได้สืบต่อ อันนั้นเปิ้นเป๋นกะตังโยมป้อ ของตังองค์พระนาค แถมกำจะฮ้องต้านพระครูหรือตุ๊ว่าลุงปาน แล้วมาไถ่เอาหลาน แล้วมาไถ่เอาลูก เข้าใจ๋มาเต๊อะ มาเหียวันวัน เอ็นดูนาคตังสามตังห้าจะอิ่มต๊อก นาคนี่บ่เอ็นดู อิ่มละจากปี๋นี่กะ อ่ะ เห็นบ่ ตุ๊ลุงจะไปเดือดร้อน จ้างซอฮ้องจะไปอยู่ไหน ไปหมดนะ มาไถ่ละเอาองค์พระนาค เอ้ย เตียวหนีไปตังใด ออกวัดไปพุ้นละ ไหน ปี้ในกาว่าบ่ใค่ได้อันหมู่ลูกศิษย์ใหม่ หนีไปศาลาพุ้นแล้วอีก ตุ๊ลุงบ่ฮัก บ่าเดี่ยวละจะเอิ้นละหาต้านพระครูจ้างซอ ใจ๋เย็นๆ มาดู จ๋นได้ จ้างซอก็มันแต๊บ่ฮ้าย อ้าย มาเอ็นดูจ้างปี่ หมดแฮงข้าวต้ม จ้างซึ่ง ดีดกระโจนปอลืมจ้างปี่จ้างซึ่ง แฮงข้าวต้มมันหมด วันเพ็ญเขาฮ้องว่าตุ๊ลุงปาน กะเดี่ยวไปปันตุ๊ลุงจะออกแล้ว กั๋นฮ้องตุ๊ลุงนี่ได้สีม่วง ฮ้องต้านพระครูได้สีเทา ก็ต้านเป๋นลูกศิษย์ต้านป้อครูบาแก้ว ใจ๋ดียิ่งแล้ว คือตุ๊ลุงปาน หลวงป้อพระครูพิสารเจติยาลักษณ์ เจ้าว่าเจ้าวัดแห่งวัดน้ำจำนะกำ ปี้กำต้านจะไถ่ใบปัน แล้วเฮาจะเอาใบหมุน แน่นอนกะ เอาช่างภาพเตรียมพร้อม เดี๋ยวหลวงพ่อจะมาไถ่แล้วลูก ประเดี๋ยวละหมู่เฮามากิ๋นนะข้าวตอนขวาย มาอ้อนจอนว่าซอมนมน บ่เอาใบม่วง จะได้ใบหม่น ลูกศิษย์ห้าคน หลวงพ่อสุดยอด ถูกประกาศต๋นละสองนี่นะ แต่กาจะได้สืบศาสนา สืบวัดสืบวา ลูกศิษย์หลวงพ่อ เวลาเตี้ยงเกิ่งมาไถ่วันวัน ต๋นไหนกะดังเอาแค่ต๋น 200 ก้าตั๋วยังว่าถูก ก็ยังได้เนาะ จะฮ้องเอากำน้อยกำน้อย เอ้ย ไปนั่งละเก้าอี้เหียตั๋ว คือใจ๋ก้อยก่อน วันเพ็ญละจะเอิ้นหลวงพ่อ จิตใจ๋บ่ได้มองมนมัว นัวปี้นัว ขอตั๋วละตุ๊ลุงมาไถ่ หลวงป้อเปิ้นตึงหื้อใจ๋เย็นๆ ป้อแม่มีไหนบ่ฮู้ ประเดี๋ยวละพระนาคจะเป๋นลูกครูบา จะอยู่วัดอยู่วา น้ำจะมาดังอั้น ป้อแม่ตี้เกิดอันนั้นละอยู่ตังหลัง แต่สำคัญคือตังป้อใหม่ ป้อสั่งป้อสอน แทบ เป๋นป้อสอนศีลสอนธรรม อันนี้แถมกำครูบาป้อใหม่ หลวงพ่อเปิ้นเป๋นบิดา อยู่ตางวัดวาเฮานา เอ้ย หันลูกก็ก๋านใจ๋ดีมึงว่า อี้ เตียวไปปู๊นแหมเมาะ เอา อันนั้นนะป้อสอนละ อันนั้นนะป้อสั่ง ก็ดีเจ้นล้ำ ตึงบ่มีปัญหา หลวงพ่อเปิ้นฮักเหมือนลูกเหมือนเต้า จะได้เป๋นตุ๊เจ้ามาอยู่วัดอยู่วานา ปี้หนูหลวงพ่อพระครู ป้อสอนป้อสั่ง อันนี้ป้อคนตี้สอง แม่น ป้อครูบาอาจ๋ารย์ หลวงพ่อเปิ้นมีธรรมะเมตตา มีกรุณาเป๋นตี้อวดอ้าง บ่าเดี่ยวเวลาขวายมามอกนั้น ว่ายังได้กั๋นเอ็นดูจ้างปี้ แต่กาบ่าเดี่ยวละมันเถิงละมันเถิงเวลา บ่มีปัญหา บ่ายโมงจะได้บวช ขอถ้าเจ้าก้อยใจ๋เย็นๆ เป๋นถงเป่งหลวงป้อเปิ้นตวง แต่เจ้าหนักกะ บ่าเดี่ยวนี้เบาต๋งโยงละ อันแหมเมาะ จ้างฟ้อนมาหนัก อยู่ในหั้นป้อจะบ่ม่วน มาดีอกดีใจ๋ ลูกศิษย์ลูกหาเปิ้นมากั๋นแต๊เนาะ มาเถิงบ้านต้อ บ้านถ้ำนอนาย แน่นอน กำปี้เนียง มาเถิงในเวียงและเถิงบ้านต้อ อ๋อ เปิ้นจะแห่นาคกะ แห่ก่อ มาแล้วกะมาแล้วละขบวนตวยกั๋น เอา ก๋องสะบัดชัยเข้ามาในหั้น เปิ้นละจะแห่แถมนอน แถมสักกำละจะได้มาร่วม อ๋อ แถมกำ เอาละมาแห่ครัวตาน ร่วมตวยกั๋นละกับเถิงกับนาค บ่าเดี่ยวจ้างซอจะได้ปงได้ปัน เถิงเวลายามขวายมามอกนา จ้างซอบ่แป๊ก๋องแล้วหลวงป้อ เด้อ เด้อ สั่งหื้อซอไปเรื่อยๆ ว่ะ เด้อ โอ้ ยิ่งใหญ่วันนี้ ยิ่งใหญ่อลังการ